안녕하십니까. 저는 서울대학교 병원 강남센터 이비인후과의 심예지입니다. 저는 오늘 코골이와 수면무호흡에 대해서 말씀드리도록 하겠습니다. 우선 강의를 시작하기에 앞서서 용어 정리를 간단하게 해드릴 텐데요. 무호흡은 호흡 기류가 10초 이상 정지되는 것을 의미하고, 저호흡은 10초 이상 호흡량이 30% 이상 감소하면서 각성이 동반되거나 산소 포화도가 3% 이상 감소되는 경우를 이야기합니다. 그리고 호흡 노력 관련 각성은 호흡 노력에 의해서 초래되는 각성입니다. 그리고 수면 무호흡증을 진단할 때는 어떤 지수들을 이용을 하는데, 그중 하나인 무호흡, 저호흡 지수는 전체 수면하는 동안에 무호흡, 저호흡 횟수를 모두 더한 뒤에 수면 시간으로 나누어서 시간당 지수를 산출하게 됩니다. 다음으로 호흡 장애 지수는 무호흡, 저호흡에 더해서 호흡 노력 관련 각성 횟수까지 더한 뒤에 수면 시간으로 나누어줘서 시간당 호흡 장애가 얼마나 있었는지를 보는 지수입니다. 폐쇄성 수면 무호흡증은 수면 중에 상기도가 좁아지면서 호흡이 멈추는 현상입니다. 여기 그림을 보시면 특별히 문제가 없는 경우에는 호흡 기류가 코를 통해서 들어와서 목을 통해서 잘 지나가고 있는 것을 볼 수 있는데, 상기도가 좁아진 경우에는 호흡 기류가 지나가면서 주변 조직을 떨리게 만들어서 그로 인해 발생하는 소리가 들리는 코골이 현상이 나타나게 됩니다. 그리고 상기도가 더 좁아져서 완전히 막히게 되면 호흡 기류가 없어지면서 무호흡이 일어나게 됩니다. 그리고 폐쇄성 수면 무호흡증이라고 진단을 하기 위해서는 앞서서 말씀드렸던 호흡 장애 지수가 5점 이상 되는 경우에 수면 무호흡증이라고 진단을 붙일 수가 있습니다. 이 동영상을 보시면 수면 중에 상기도가 완전히 폐쇄되는 것을 보실 수가 있고, 이렇게 상기도가 완전히 막히게 되면 공기 흐름이 제한되게 됩니다. 어디가 막히는지를 굉장히 많이 궁금해 하시는데, 코골이니까 코가 막히는 거 아닌지 이렇게 얘기하시는 분들도 많은데, 상기도 폐쇄의 주된 부위는 인두부입니다. 인두라고 하는 부분은 그림에서 보시면 목젖과 그 주변의 연구개 쪽, 그 다음에 혀 뿌리 쪽을 의미를 하는데요. 이 인두의 연구개, 그리고 인두벽, 그리고 혀 뿌리 쪽 근육에 의해서 기도가 유지되게 됩니다. 우리가 숨을 들이쉴 때는 흉곽의 근육과 횡격막이 음압을 만들어서 공기가 들어오게 되는데, 이때 상기도를 지지해주고 있는 인두의 근육들의 힘이 이 음압을 버틸 수 있어야 기도가 막히지 않습니다. 그런데 연구개나 목젖이 커져 있거나 편도나 혀가 너무 큰 분들 같은 경우에는 구조적으로 인두 기도가 좀 좁고, 이런 경우에는 호흡기류 저항이 높아지기 때문에 숨을 들이쉬기 위해서 더 큰 음압이 형성되어야 합니다. 그런데 이 음압이 너무 커져서 인두의 근육들이 버틸 수 있는 힘보다 더 커지게 되면 상기도 폐쇄가 유발되게 됩니다. 어린아이들의 무호흡의 경우에는 편도 아데노이드 비대 등으로 의한 구조적인 문제 이외에도 뇌의 호흡 중추가 덜 발달했거나 기도 확장근들이 아직 덜 발달해서 무호흡이 발생하는 경우도 있습니다. 이 코골이와 수면 무호흡증 환자는 점차 증가하는 추세인데요. 일단 국내에서는 남자의 27%, 여자의 16% 정도에서 수면 호흡 장애가 관찰된 바 있습니다. 그런데 우리나라에서 비만 유병률이 점차 증가하는 추세인데요. 이 비만은 수면 무호흡증과 관련이 깊어서 비만 유병률이 증가함에 따라서 수면 무호흡 환자도 점차 늘어날 것으로 예측이 됩니다. 이 사진은 같은 환자의 엑스레이인데요. 여기 검게 보이는 것이 상기도입니다. 체중이 증가하면서 이 상기도가 매우 좁아지는 것을 관찰할 수 있습니다. 살이 찌게 되면 목 주변의 지방 조직도 늘어나게 되고, 이로 인해서 상기도가 좁아지게 되기 때문에 무호흡이 쉽게 일어나게 되고 수면 무호흡증을 더욱 심하게 만들게 됩니다. 그래서 수면 무호흡증에 따른 증상 또 합병증을 줄이고 옆 사람의 수면의 질을 향상시키기 위해서도 적극적인 치료가 필요하겠습니다. 수면 무호흡의 증상을 우선 알아볼 텐데요. 가장 흔한 증상은 코골이입니다. 코골이는 수면 무호흡증 환자의 70에서 95%에서 나타나는 가장 흔한 증상이고요. 수면 무호흡 환자는 이제 심한 코골이와 거친 숨소리가 동반되다가
무호흡이 발생하면 아주 조용해진 다음 다시 매우 시끄러운 호기성 호흡이 재개되는 것이 이 환자들 증상의 특징입니다. 두 번째로 흔한 증상은 목격된 무호흡으로 본인은 인지하지 못하는 경우가 많습니다. 그리고 호흡을 하기 위한 노력을 하는 것을 숨막힘이나 호흡 곤란으로 느낄 수도 있고요. 그리고 그러다가 이제 잠이 자꾸 깬다, 불면증이 있다 이렇게 얘기하시는 분들도 있습니다. 그리고 야간요의 경우에는 자다가 중간에 4회 이상 깨어서 화장실을 가게 되는데 이것은 수면 무호흡으로 인한 호르몬 이상에 의한 것으로 추정되는데 환자분들은 화장실 가느라고 깬다라고 호소하는 경우가 많이 있습니다. 수면 무호흡이 있으면서 저산소증이 발생하면 이로 인해서 뇌혈관이 확장되거나 고혈압이 발생하면서 아침 두통이 생길 수도 있습니다. 그리고 수면의 질이 많이 떨어지기 때문에 피로감이나 낮에 졸린 증상, 그리고 집중력 감퇴 등이 나타날 수 있습니다. 무호흡이 있으면 질식과 각성이 일어날 수 있는데 이 각성 반응은 수초간 짧게 지나가기 때문에 환자는 의식하지 못하지만 수면이 단절되는 효과가 있고 이 수면 단절로 인해서 깊은 소파수면이나 렘수면이 감소하고 교감신경이 흥분되게 됩니다. 그리고 무호흡을 극복하기 위한 호흡 운동 노력으로 호흡곤란을 느끼고 질식하는 느낌을 느낀다고 호소하시는 분들도 있습니다. 그리고 수면 무호흡으로 인한 수면 단절로 인해서 수면 질이 떨어지면 주간 졸림증이 생기고 이것이 일의 능률 저하나 교통사고의 원인이 되기도 합니다. 실제로 일본에서 있었던 신칸센 탈선 사고를 일으킨 기관사가 수면 무호흡 증후군을 앓고 있었고 졸음운전으로 인해서 사고를 낸 것으로 밝혀진 적도 있었습니다. 그리고 학생들 같은 경우에는 코골이나 수면 무호흡이 있는 경우에 그 수면의 질이 떨어지면서 주간 졸림증, 기억력, 집중력 장애 등이 발생하면서 실제로 학업 성적과 연관성이 밝혀진 적도 있었고요. 흔히 ADHD라고 말하는 주의력, 결핍, 과잉 행동 장애 역시 소아의 코골이나 수면 무호흡증과 관련이 있다고 알려져 있습니다. 코를 고는 ADHD 환아에서 코골이의 치료만으로도 많은 수에서 ADHD가 호전된다고 밝혀진 적도 있습니다. 심혈관, 뇌혈관계 질환도 수면 무호흡증과 깊은 관계가 있는데요. 수면 무호흡 환자의 50%에서는 고혈압이 동반이 되고 고혈압 환자의 30%에서는 수면 무호흡증이 동반됩니다. 그래서 고혈압 발병 위험은 무호흡이 없는 정상인에 비해서 1.5배에서 3배까지 높다고 알려져 있고요. 실제로 약물 치료로 조절이 잘 되지 않는 고혈압 환자를 잘 검사해보면 수면 무호흡이 있는 경우가 많고 이때 수면 무호흡을 치료하면 혈압이 잘 조절되는 것을 볼 수 있습니다. 그리고 심혈관계 합병증의 종류로는 부정맥이나 허혈성 심질환, 심장 정지에 의한 급사 등이 있는데 무호흡이 없는 사람에 비해서 중증 무호흡 환자는 심방세동의 위험이 4배 높고 심실빈맥의 위험도 3.4배 높은 걸로 나타났습니다. 또 뇌혈관 질환도 관계가 있는데 뇌혈관 질환 환자의 70% 정도에서 수면 무호흡증이 발견이 되었고 중등도 이상의 무호흡 환자는 정상인에 비해서 4배 이상 높은 뇌혈관 질환 빈도를 보이는 것으로 알려져 있습니다. 그래서 수면 무호흡 환자에서 심근경색이나 부정맥 같은 것이 발생하면서 이로 인해서 심정지가 일어날 수 있고 무호흡의 정도가 심할수록 사망률도 높아집니다. 이 외에도 수면 무호흡은 고지혈증, 당뇨, 내당능장애, 비만 등으로 구성된 대사증후군 발생과도 밀접한 관련이 있다고 알려져 있습니다. 그리고 수면 무호흡의 가장 흔한 증상이 코골이이기 때문에 이 소리로 인해서 옆 사람의 수면의 질을 떨어뜨리기도 합니다. 그래서 증상 개선, 합병증 예방, 또 수면의 질 향상 등을 위해서 적극적인 치료가 필요하겠습니다. 그렇다면 수면 무호흡증을 어떻게 진단하는지 궁금하실 텐데요. 우선 수면 무호흡증의 고위험군은 비만한 분들, 그리고 심장질환이 있거나 고혈압이 있거나 당뇨나 뇌졸중 같은 병력이 있는 분들은 수면 무호흡이 있을 확률이 높아서 혹시 증상이 있지는 않은지 한번 체크해 볼 필요가 있겠습니다. 예를 들자면 비만인 중년 남자에서 혈압이 높고 장기간 심한 코골이의 병력과 함께 낮에 졸려하거나 아침 두통을 호소하면 수면 무호흡을 좀 의심해 볼 수가 있겠습니다. 그리고 비만한 분들, 그리고 목둘레가 40cm 이상으로 좀 많이 두꺼우신 분들, 그리고 하악후퇴증이라고 해서 아래턱이 뒤쪽으로 많이 들어가 있는 분들,
그리고 혀가 큰 경우, 목젖이 많이 부어 있거나 발적이 있는 경우, 그리고 편도가 좀 큰 경우에도 수면무호흡증이 있을 가능성이 높겠습니다. 그래서 정확한 진단은 수면다원 검사를 통해서 이루어지는데요. 수면다원 검사는 공기의 흐름, 가슴과 배의 호흡 운동, 그리고 산소 포화도, 뇌파, 안구 운동, 심전도, 근전도 등을 체크하는 센서를 몸에 모두 부착하고 병원에서 하루 주무시면서 자는 동안에 이런 수치들이 어떻게 변화하는지를 확인을 하게 됩니다. 이 수면 다원 검사가 표준 검사라고 하면 간이 수면 검사도 있는데요. 여기 사진에서 보시는 바와 같이 이 시계처럼 생긴 기계를 팔목에 차고 손가락에는 산소 포화도를 재는 장치와 말초 동맥의 압력을 측정하는 장치를 꽂게 됩니다. 이 말초 동맥의 압력을 측정하는 장치를 통해서 무호흡, 저호흡 이벤트를 추정을 하게 되고요. 이 외에도 산소 포화도, 수면 자세, 코골이의 정도, 심박수, 수면 단계 등도 함께 측정이 됩니다. 표준적인 수면 다원 검사와 결과가 일치한다는 것이 이미 잘 증명된 장치이고 사용이 좀 더 간편하고 집에서 사용할 수 있다는 점이 큰 장점입니다. 현재 저희 센터에서도 검진 시에 코골이 특화 검사에서 이 간이 수면 검사로 무호흡 여부를 확인해 보실 수 있습니다. 그래서 폐쇄성 수면 무호흡증이라고 이제 진단이 되는 경우는 호흡 장애 지수, 아까 앞서서 말씀드렸었는데요. 모호흡, 저호흡, 그리고 호흡 노력 각성 횟수를 다 더한 뒤에 수면 시간으로 나눈 지수이고요. 이 호흡 장애 지수가 5점 이상이면서 앞에서 말씀드렸던 무호흡증의 증상 중에 1개 이상 있는 경우 진단을 내릴 수가 있고, 혹은 증상이 없다고 하더라도 호흡 장애 지수가 15점 이상이면 진단을 내릴 수가 있습니다. 그리고 수면 무호흡증이 심한 정도는 호흡 장애 지수의 점수에 따라서 결정이 되는데 5점에서 15점 사이는 경도, 15점에서 30점 사이는 중등도, 그리고 30점 이상이면 중증으로 분류합니다. 이렇게 수면 무호흡이 있는지 그리고 얼마나 심한지는 수면 다원 검사나 간이 수면 검사를 통해서 확인을 할 수가 있고, 그 다음에 확인해야 될 것은 어느 부분이 막히는지를 확인하는 검사입니다. 그래서 어디가 막히는지 확인하기 위해서 상기도를 내시경으로 확인하게 되는데, 대개는 코와 편도, 목젖, 또 혀 뒷부분, 이런 부분들이 모두 복합적으로 문제가 있는 경우가 대부분입니다. 이비인후과에서 내시경으로 들여다보면 이 사진처럼 코가 휘어 있어서 한쪽 콧구멍이 좀 좁거나, 또는 혀 뿌리 쪽이 뒤로 많이 밀려 있거나, 아니면 편도가 좀 크거나 목젖이 많이 늘어져 있거나 등등 구조적 이상을 관찰하게 됩니다. 그리고 엑스레이를 통해서는 골격의 이상이나 하후퇴증, 또 후기도 공간이 얼마나 좁은지, 영구개가 아주 길지는 않은지 이런 것들을 확인해 볼 수가 있습니다. 그런데 이제 사람들이 깨어 있을 때 상기도 모양과 잠을 자고 있을 때 상기도 모양은 같지가 않습니다. 잘 때는 근육들이 좀 많이 이완되기 때문에 깨어있을 때보다 훨씬 더 좁아지는 경우가 많은데요. 이때 어느 부분이 더 좁아지고 어떤 모양으로 좁아지는지를 여러 검사를 통해서 확인해 볼 수가 있는데요. 약물을 주어서 일단 수면 상태를 유지를 시킨 상태에서 내시경이나 투시 검사, MRI 등으로 확인해 볼 수가 있습니다. 그 중에서 가장 많이 시행되는 것은 수면 내시경 검사입니다. 이렇게 약물을 투여해서 환자분에게 수면을 유도한 뒤에 유연한 내시경을 코를 통해서 집어넣고 코와 목젖 부분 그리고 혀 뒷부분까지 확인하게 됩니다. 그래서 지금 보시는 동영상은 이제 여러 부위가 막히는 것을 확인할 수가 있는데요. 우선 첫 번째 동영상은 연구개 부분이 앞뒤로 막히는 모습을 보실 수가 있습니다. 그리고 두 번째 영상에서는 혀 뿌리 쪽이 앞뒤로 막히는 부분을 보실 수가 있는데, 사실 이 부분이 원래는 열려 있어야 되는 부분인데 혀가 완전히 뒤로 밀려 있어서 꽉 막혀 있는 모습입니다. 그래서 이렇게 간간이 뒤쪽이 살짝씩 열리는 모습을 보실 수가 있고요. 세 번째로는 이제 아까 앞서서 보신 첫 번째, 두 번째 동영상은 주로 앞뒤로 막힌다고 하면, 이 세 번째 영상은 중앙 집중 방향으로 양옆으로도 폐쇄가 일어나고 앞뒤로도 폐쇄가 일어나는 양상입니다. 그리고 마지막 이 네 번째 동영상은 혀가 뒤로 밀리거나 영구개가 좁아지고 있는 것은 아닌데
후두 덮개라고 하는 이 구조물이 앞뒤로 계속 움직이면서 상기도를 막고 있는 걸 볼 수가 있습니다. 이처럼 다양한 방법으로 막힐 수 있기 때문에 어느 부분이 막히는지를 확인하는 것도 치료 플랜을 세우는 데 있어서 좀 중요한 부분이라고 할 수 있겠습니다. 다음으로 이제 치료 방법을 알아보도록 하겠습니다. 치료 방법은 수면 무호흡이 얼마나 심한지, 그리고 어느 부분이 어떻게 막히는지를 종합적으로 고려해서 치료 방법을 선택하게 됩니다. 우선 생활습관 개선부터 알아보면 아까 비만이 수면무호흡증과 연관이 깊다고 했었는데요. 과체중이거나 비만인 분들은 체중 감소를 하는 것이 무호흡증을 줄이는 데 도움이 많이 됩니다. 10%의 체중 증가가 있으면 무호흡 저호흡 지수가 30% 정도 증가하게 되고 중등도 이상의 폐쇄 수면 무호흡 발생 위험이 6배 정도 증가합니다. 반면에 10% 정도의 체중을 감소시키면 무호흡 저호흡 지수가 26% 감소한다는 연구 결과가 있었습니다. 그래서 체중이 좀 많이 나가시는 분들은 체중 감소를 해주면 중증도를 낮추는 데도 도움이 되겠고요. 그리고 다음으로는 체위요법인데 아까 보신 동영상에서 그 폐쇄 부위가 앞뒤로 막히는 사람도 있었고 양옆으로도 막히는 사람도 있었는데 양옆으로 막히는 포션이 없는 분들 같은 경우는 바로 누운 자세보다 옆으로 누워서 머리를 좀 높이고 주무시면 무호흡이 많이 줄어드는 것을 볼 수가 있습니다. 그래서 폐쇄 부위가 앞뒤로 막히는 분들에 한해서는 체위요법도 도움이 되겠습니다. 그리고 다음으로는 알코올이나 벤조디아제핀 계열 수면 진정제는 좀 피하는 것이 좋은데요. 알코올이나 이런 수면제, 진정제들은 그 혀 운동 신경의 작용이랑 턱과 혀 근육의 활동을 저하시키기 때문에 기도가 더 좁아지는 문제를 일으킬 수가 있어서 무호흡증이 있는 분들은 알코올이나 수면제는 사용을 좀 피하시는 것이 좋습니다. 그리고 흡연은 점막 부종을 유발해서 상기도 저항을 증가시키기 때문에 금연 역시 도움이 됩니다. 폐쇄성 수면 무호흡증의 가장 표준 치료는 지속적 기도 양압 장치인 CPAP입니다. 이 CPAP의 원리는 전반적인 기도에 걸쳐서 공기 부목을 대주는 역할을 하는 것인데요. 코에 밀착되는 마스크를 통해 지속적으로 압력을 주어서 공기를 주입하고 상기도 폐쇄를 방지하는 방법입니다. 그래서 착용하는 동안에는 탁월한 효과가 입증되어 있고요. 중등도 이상의 수면 무호흡이 있거나 주간 졸음을 호소하는 경우에는 이 치료가 표준 치료입니다. 이 치료를 할 때 제일 중요한 부분은 무호흡, 저호흡을 없앨 수 있는 최저 압력을 설정하는 것인데 압력이 높을수록 불편감이 커지기 때문에 실제로 환자가 착용할 수 있는 정도의 압력으로 조절하는 것이 중요합니다. 이때 체중 감량을 함께 해주신다면 무호흡이 좀 더 줄어들기 때문에 이 압력도 낮출 수가 있어서 CPAP을 착용하더라도 생활 습관을 함께 개선하는 것이 도움이 되겠습니다. 그리고 수면 중에 이 마스크를 착용하는 게 상당히 불편할 수가 있고 또 마스크 옆으로 바람이 새어서 눈에 인물감이 드는 경우도 있고 구강이나 인두 점막이 건조해지거나 코가 건조해지는 문제점이 있을 수도 있고 또 이 압력을 주어서 공기를 넣다 보면 공기가 기도로만 들어가는 게 아니라 식도로도 좀 들어가서 복부 팽만감 같은 불편감도 초래될 수가 있습니다. 네, 이런 문제점들은 흡기와 호기시 압력을 달리한다거나 그 들어가는 공기를 가온 가습을 시켜준다거나 아니면 마스크 피팅을 다시 해본다거나 혹은 마스크 종류를 바꿔본다든지 이런 식으로 해서 어느 정도 불편감을 호전시킬 수 있기 때문에 양압기를 사용 시작한 초반에는 병원에서 의사와 자주 상담을 함으로써 자신에게 좀 맞추어가는 과정이 필요할 수 있습니다. 다음으로는 구강내 장치인데요. 구강내 장치는 아래턱의 위치가 평소보다 좀 앞으로 나오도록 해서 유지시켜주는 장치로 착용하면 여기 사진에서처럼 혀 뒷부분의 공간이 넓게 늘어나는 것을 볼 수가 있습니다. 이 장치를 끼면 아래턱 위치가 변경된 상태로 장시간 유지되기 때문에 턱관절 장애가 없어야 사용을 할 수 있겠습니다. 이 구강내 장치는 양압기에 비해서 사용이 좀 더 쉽고 무호흡의 정도가 심하지 않은 경우에는 상당히 높은 치료 성공률을 보이기 때문에 장점이 크지만 중등도 무호흡 환자나 중증 환자에서는 치료 성공률이 많이 낮아져서 무호흡증이 심하지 않은 환자에서만 선택적으로 써볼 수 있겠습니다. 그리고 단순 코골이 환자에서도
체중 감소나 수면 자세 변경 같은 행동치료요법의 대상이 되지 않는 경우에는 이 구강내 장치를 고려해 볼 수가 있겠습니다. 수술적 치료 방법 중에 하나인데요. 생활습관 개선으로 증상 호전이 없고 기도 폐쇄 부위가 명확하게 보이는 경우에는 제한적으로 시행을 해볼 수가 있겠습니다. 예를 들어서 목젖과 연구개가 많이 늘어져 있고 그 부분이 선택적으로 막히는 경우, 혹은 편도가 너무 큰 경우, 또는 혀 뿌리 쪽이 매우 두껍고 그 부분만 막히는 경우, 이런 경우에 해당 부위를 줄여주는 수술 혹은 절제하는 수술을 고려해 볼 수가 있습니다. 간혹 이제 코 수술도 하는 경우가 있는데 비중격이 좀 휘어 있거나 비강내 폴립 등으로 인해서 코 안쪽의 저항이 높은 경우에는 이것 역시 숨을 들이쉬기 위해서 더 높은 음압을 필요하게 만들기 때문에 치료가 필요하긴 하지만 비강 수술만 한다고 해서 수면무호흡증의 치료 효과를 기대하기는 어렵습니다. 그래서 코에 대한 수술은 다른 부위 수술과 함께 시행을 하거나 혹은 양압기를 사용할 때 코 막힘이나 이런 것들 때문에 사용이 불편한 경우에 그 양압기 사용을 돕기 위해서 시행해 볼 수가 있겠습니다. 그래서 수면무호흡의 정도 및 폐쇄 부위, 폐쇄 형태, 이런 환자 특성을 잘 고려해서 환자에게 맞는 맞춤 및 복합 치료가 필요하겠습니다. 제가 준비한 강의는 여기까지입니다. 감사합니다.